ఇంతమంది తలలో నాలుకలాగా ఒక పెద్దన్నలాగా జీవించటం ఏదైతుందో అది కవిత్వంలో చాలా గొప్ప విషయం. ఆయన జీవితం నన్ను చాలా ప్రభావితం చేసింది. ఎంత ప్రభావం చేసిందంటే ఒకరోజు మీ ఇద్దరం చాలాసార్లు మాట్లాడుకున్నాం. ఒకరోజు ఆయన నాన్న గురించి చెప్తూ ఆయన ఏడుస్తున్నాడు. సగం చెప్పిన తర్వాత నేను ఏడవటం మొదలుపెట్టాను. మా నాన్న జీవితం, మీ నాన్న జీవితం, మన వాళ్ళ జీవితం అందరి ఇలాగే ఉంటుందా అని బాగా దుఃఖపడ్డాను. 2 రోజులు మనిషిని కాలేదు. ఆయన వెళ్ళిపోయిన తర్వాత అది ఎట్లా నేను ఆ ఫ్లో ఏదో రకంగా బరెస్ట్ అయితే తప్ప నేను బతకలేను. ఆ స్థితికి తీసుకొచ్చాడు నన్ను. తీసుకొచ్చిన తర్వాత 2 రోజుల తర్వాత పాట రాసి వినిపిస్తే చాలా ఆనందపడ్డాడు. నాతోటి ఇలాంటి పాటలు యాకూబన్న చాలా రాసిచ్చాడు. ఆయన ప్రభావం నా మీద ఎంత ఉందో చెప్పడానికి మా నాన్న మీద నేను రాసుకున్న పాటే ఉదాహరణ. వాళ్ళ కుటుంబం జీవితం కూడా చూడండి. ఆ అక్క తన జీవితంలో ఎప్పుడైతే ప్రవేశించిందో ఒక విశాలమైన ప్రాతిపదిక మీదుగా కవిగా విస్తరించాడు ఆయన. అలా లేకుంటే ఇప్పుడున్న సమాజంలో, నిన్నటి సమాజమే కాదు ఇప్పుడున్న సమాజంలో ఎక్కడో విసిరి మూలకు కొట్టేవాళ్ళు. ఆమె తన చేయి పట్టుకోవటం వల్ల ఇంత విశాలమైన ప్రపంచంలోకి రాగలిగాడు, ఇంత ప్రపంచాన్ని గెలవగలిగాడనే ఒక ప్రగాఢమైన నమ్మకం నాకుంది. అందుకనే వాళ్ళ దంపతులంటే కూడా నాకు చాలా ఇష్టపడతాను, వాళ్ళ పిల్లలంటే ఇష్టపడతాను, ఆయనని బాగా ప్రేమిస్తాను నేను. ఆయన నాతో రాయించిన పాట పాడి నేను ముగిస్తాను. నాయనా నీ మట్టి కాళ్ళకు దండమే ఓ నాయనా, నాయనా నీ మంచి మనసుకు దండమే ఓ నాయనా. గొరుకొయ్య గొట్టంగా నాగల్లు గట్టంగా సాలు ఇరువాలేసి ప్రాణాలు బెట్టంగా నెత్తురింకి నేల ఎర్రనాయేనేమో, చెమట చుక్కలి ఊట చెలిమెలాయేనేమో, ఆకలి తీరదు అవమానముడగదు, పనికి దగ్గ ఫలము ఏనాడు దొరకదు. నాయనా నీ కంటిలో కన్నీటి చెలిమెలు నాయేమి నాయనా, నాయనా నీ కడుపులో ఆకలి మంటలారావేమి నాయనా. గొర్రెల కొట్టమూర్చి బర్ల పెండా తీసి ఎడ్ల గిట్టలు కొట్టి గొడ్ల దారికి తెచ్చి ఆలమందలు గాసి పాలు పెరుగు తీసి దున్నపోతుకు అరక దున్నటాన్ని నేర్పి పశులు మనసులు కలిసి వ్యవసాయమును చేసి బురద పొలము నుండి భువ సృష్టించేవు నాయనా. నీ ఊరేది పేరేది ఊరిలో గుడిసేది నాయనా, నాయనా నీ చేనేది చెలకేది చెరు వెనక సెంటేది నాయనా. చేను చూడాకుంటే పానమాగాదాయే, అడవి పందులు వస్తే నిదుర పట్టాదాయే, కంటి చూపును తీసి చేను కంచగనాటి మంచె పైన చేరి దంచి పాటలు పాడి నాయనా. నువ్వు పాట పాడితే చేను పొట్టకొచ్చి నాది నాయనా, నాయనా నీ మాటలింటూ కంకి పాలు పోసుకుంది నాయనా.